ޙައްޖު ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނާ އަރިސް ކުރަން. ޙައްޖު ދުވަހަކީ މީ ވަރަށް ބަރަކާތްތެރި ދުވަހެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ދުވަހެއް. ޙައްޖު ދުވަހު ހިފާ ރޯދާގެ ސަބަބުން ވެސް މި ހިނގަމުންދާ އަހަރާ ފާއިތުވި އަހަރު ކުރެވިފައިވާ ކުދި ފާފަތައް ފޮހެވިގެން ދާކަމަށް ޙަދީޘް ބަސްފުޅުގަ ބަޔާން ކުރައްވާފައިވޭ. އަދި މީގެ އިތުރުން ވެސް ޙައްޖު ދުވަހަކީ އެންމެ ގިނަ ބަޔަކު ނަރަކައިން މުއްތި ކުރެއްވޭ ދުވަސްގެ ގޮތުގަ ވެސް ބައެއް ޙަދީޘް ބަސްފުޅުތަކުގަ އައިސްފަވޭ. އެހެންވީމަ، ގަދައަޅާ މަސައްކަތްކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުކަމުގަ ހީވާގިފުން، އަޅުކަމުގަ ހީވާގިވެ، ފަރުޟު ކަންތައްތަކާ ސުންނަތް ކަންތައްތައް އިތުރުކޮށް، ދުޢާކުރުން އިތުރުކުރުން ވަރަށް މުހިއްމު. އެކި ކަންކަމުގަ ދުނިޔެއާ އާޚިރަތް ބާއްޖަވެރި ކުރެއްވުން އެދި، އަދި އަމިއްލަ ނަފްސަށް ހެޔޮ ގޮތްތައް މިންވަރު ކުރެއްވުން އެދި، އާއިލާޔަށާ އަދި މުޅި ގައުމަށް ވެސް ހެޔޮ ގޮތްތައް މިންވަރު ކުރެއްވުން އެދި، ﷲގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވުމަށް މިއަދަކީ ވަރަށް މުހިއްމު ދުވަހެއް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ވެސް އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ޢީދުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސް ކުރަން. އަޟުޙާ ޢީދަކީ މީ ޙައްޖުގެ އަޅުކަމަށް ފަހު މުސްލިމުން އުފާ ފާޅުކުރުމަށްޓަކާ ﷲ ލައްވާފައިވާ ދުވަހެއް. އެހެންވީމަ، ޢީދު ދުވަހު އިސްލާމް ދީނުގަ އަންގަވާފައިވާ އިންތަކާ މިންތަކާ އެއްގޮތަށް ޢަމަލުތައް ބަހައްޓާ އުފާ ފާޅުކުރުމުގެ ތަފާތު އެކި ޙަރަކާތްތައް، އާއިލީ ގުޅުން ބަދަހިކުރުމާ މި ކަންތައްތައް ކުރިއަށް ގެންދިއުން މީ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް. ޢީދު މުބާރިކް.